గాలి మోటార్లు అన్ని లైన్లు ఉన్నాయి. ఇది కూడా పార్కింగ్లో పెట్టమన్నాడు. పార్కింగ్లోకి వచ్చేసింది. సో పార్కింగ్ రేట్ అయితే ఎక్కువనే ఉంటుంది ఒక్కొక్క గాలి మోటార్కి. ఇది కూడా పార్కింగ్కి వచ్చేసింది. సో అన్ని కలిపి పక్క పార్కింగ్లో పెట్టకపోతే ఫైన్ వేస్తాడు. రైట్ ఆపమన్నాడు. కింద కానొస్తుండ గీననే గాలి మోటార్లు ఆపుతాయని కింద కానొస్తాయని చేయి చూపించిందంటే ఆగిపోతుంది. సో రైట్ గాలి మోటార్ అయితే ఆగిపోయింది. ఇప్పుడు మనం దిగనీక సిద్ధంగా ఉన్నాం.